비가 오기 시작한 건 저녁 무렵이었다. 예보에는 가벼운 빗방울 정도라고 했지만 산속의 날씨는 늘 제멋대로였다. 먹구름이 몰려오더니 금세 하늘을 두드리듯 굵은 빗줄기가 쏟아졌다. 나는 허둥지둥 텐트의 지퍼를 내리고 팩이 잘 박혀 있는지 확인했다. 천이 바람에 펄럭일 때마다 불안하게 울려 퍼지는 소리가 귀에 거슬렸다. 사실 오늘 캠핑은 애초에 혼자 오려고 한 게 아니었다. 남편과의 사이가 예전 같지 않다는 걸 알면서도 어떻게든 대화를 이어가고 싶어서 제안했던 여행이었다. 하지만 그는 회사 일이 바쁘다며 또다시 약속을 미뤘고 나는 혼자 이곳에 오게 됐다. 억지로라도 혼자 나와야 내 마음이 조금은 편해질 것 같았다. 그동안 쌓여있던 말들이 목구멍까지 차올랐지만 정작 그 앞에서는 한마디도 꺼내지 못했다. 그와 나 사이엔 오랜 정과 습관만 남아있었고 설레거나 두근거리는 감정은 더 이상 존재하지 않았다. 빗소리는 그런 내 마음을 위로해주는 듯했다. 규칙적인 리듬으로 텐트 위를 두드리는 빗방울은 마치 혼자라는 사실을 잊게 해주는 자장가 같았다. 습기가 차올라 숨이 답답해질 때마다 나는 깊게 들이마신 공기 속에서 흙냄새와 젖은 풀냄새를 느꼈다. 도시에선 맡기 힘든 원초적인 냄새였다. 그런데 그 순간 맞은편 사이트에서 작은 불빛이 일렁였다. 불멍 화롯대에 장작이 타오르는 소리와 함께 불꽃 앞에 서 있는 한 남자의 그림자가 보였다. 모자를 깊게 눌러쓰고 레인 재킷을 걸친 모습, 불빛에 비친 옆얼굴은 또렷하진 않았지만 낯선 기운이 분명히 느껴졌다. 나는 괜히 시선을 피하려고 물통을 정리하는 척했다. 하지만 마음 한구석은 자꾸 그쪽으로 끌렸다. 아무 이유 없이 낯선 남자와 같은 공간을 공유한다는 것만으로도 묘한 긴장감이 생겼다. 마치 같은 비를 맞고 있다는 단순한 사실만으로도 묘하게 연결된 것 같은 착각이 들었다. 불꽃은 젖은 장작을 삼키듯 치익 소리를 내며 터졌다. 그 소리에 맞춰 남자가 고개를 돌렸다. 순간 우리의 시선이 어둠 속에서 엇갈렸다. 빗줄기가 얼굴선을 흘러내리며 경계선을 흐리게 만들었지만 나는 분명히 느낄 수 있었다. 누군가 나를 똑바로 바라보고 있다는 감각. 가슴이 두근거려서 서둘러 텐트 안으로 들어왔다. 습기가 한꺼번에 따라 들어와 좁은 공간이 더 답답하게 느껴졌다. 나는 억지로 심호흡을 하며 머리카락을 묶었다. 손목에 감긴 머리끈을 꽉 조이는 순간 이상하게도 그 남자의 시선이 여전히 내 등에 박혀 있는 듯한 착각이 사라지지 않았다. 괜찮아. 오늘은 아무 일도 일어나지 않을 거야. 나는 스스로에게 그렇게 말하며 침낭 위에 몸을 눕혔다. 하지만 빗소리가 점점 더 거세졌다. 텐트 천이를 때리는 소리가 마치 누군가의 발걸음처럼 가까워졌다 멀어지기를 반복했다. 그때였다. 지퍼 끝이 내 손가락에서 미끄러지듯 흔들리더니 텐트 바깥에서 낯선 발자국 소리가 들려왔다.
물기를 밟는 소리, 그리고 젖은 흙이 신발 밑창에 달라붙었다 떨어지는 소리. 그 발자국은 점점 더 내 텐트 앞에 가까워지고 있었다. 발자국 소리는 조심스러웠다. 젖은 흙을 밟을 때마다 쩍하고 달라붙는 소리가 이어졌고 무언가 젖은 바닥을 스치는 소리와 함께 낮은 숨소리가 섞여 들어왔다. 텐트 천 너머로 어렴풋이 그림자가 번졌다. 괜찮으세요? 낯선 남자의 목소리가 빗소리 사이로 파고들었다. 낮고 눌린 듯 하지만 또렷했다. 나는 순간적으로 대답을 하지 못했다. 목이 바짝 타올랐고 손끝이 떨려왔다. 텐트 안에서 손전등을 움켜쥐었지만 불을 켜지는 않았다. 그 순간 불빛보다 무서운 건 누군가 내 존재를 더 선명히 확인해버리는 일이었다. 비가 갑자기 새져서 방송도 나왔더군요. 팩이 느슨하면 위험합니다. 그의 말은 사려 깊었지만 한편으로는 불필요할 정도로 가까웠다. 나는 입술을 깨물었다가 겨우 지퍼를 조금 내려 목소리를 내었다. 괜찮습니다. 짧고 건조한 대답이었지만 빗소리에 묻혀 나조차도 제대로 들리지 않았다. 그는 한참을 서성이다가 장갑을 낀 손으로 말뚝을 눌러 박았다. 쿵, 쿵 쇠가 흙을 찌르는 소리가 빗방울과 겹쳤다. 텐트는 작은 파동처럼 울렸고 그 울림이 내 가슴 깊숙이 전해졌다. 이상하게도 그 단순한 행동조차 내 안의 불안을 키워갔다. 이제 괜찮을 겁니다. 지퍼를 올려주듯 손끝이 살짝 닿았다. 얇은 천 너머였는데도 그 미묘한 접촉이 오히려 직접적인 스킨십처럼 느껴졌다. 숨이 고르지 못하게 흔들렸다. 텐트 안이 습할 겁니다. 지퍼는 위쪽을 조금 열어두면 결로가 덜합니다. 그는 담담하게 말했다. 그리고 발자국 소리가 다시 멀어졌다. 불빛 쪽으로 돌아가는 기척이었지만 이상하게도 내 눈은 저절로 그 그림자를 쫓았다. 다시 혼자가 된 텐트 안. 하지만 공기는 혼자가 아니었다. 그의 체온 같은 무언가가 천 사이로 스며든 듯 나는 계속 뒤척였다. 빗소리는 점점 더 거세졌고 그 소리는 오히려 내 심장을 가리듯 요란했다. 나는 스스로를 다독였다. 낯선 남자일 뿐이라고, 아무 의미도 없는 친절이라고. 하지만 내 귓가에는 계속 그의 목소리가 맴돌았다. 낮게 가라앉은 울림, 비를 뚫고 들어온 그 낯선 톤. 그때 갑자기 천이 흔들렸다. 바람이 세진 건가 싶었지만 분명히 바람의 방향과는 다른 흔들림이었다. 손전등을 켜려다 멈췄다. 불빛을 켜면 더 선명해지고 더 확실해진다. 나는 대신 숨을 죽였다. 죄송합니다. 바깥에서 또렷하게 들려온 목소리. 불이 꺼져서 잠시만요. 나는 대답하지 못했다. 이미 내 심장은 천을 뚫고 나올 듯 요동치고 있었다. 불멍 앞에서 타던 장작이 꺼진 걸까? 아니면 그가 일부러 이쪽으로 다시 온 걸까? 잠시 후 지퍼가 살짝 내려가는 소리가 들렸다. 나는 반사적으로 손으로 막으려 했지만
이미 틈새로 빗방울이 떨어졌다. 그의 얼굴이 어둠 속에서 조금 드러났다. 물에 젖은 모자, 날카로운 윤곽, 그리고 예상보다 가까운 눈빛. 불이 젖어 꺼졌습니다. 잠시만 비를 피하려 합니다. 말은 변명 같았지만 목소리는 담담했다. 순간 나는 안 된다라는 말과 들어오라는 말이 동시에 목구멍에 걸렸다. 결국 나는 아무 말도 하지 못했다. 그 공백을 틈타 그는 조심스럽게 몸을 숙였다. 빗소리가 더 거세졌고 텐트 안은 점점 좁아졌다. 내 심장 소리와 빗방울 소리가 서로 얽히며 구분되지 않았다. 나는 눈을 감았다. 숨소리와 채취가 가까워졌다. 익숙하지 않은, 그러나 거부되지 않는 냄새. 천천히, 너무 천천히 모든 경계가 흐려지고 있었다. 그가 몸을 숙여 들어오자 텐트 안은 더 좁아졌다. 좁은 공간에 빗소리, 숨소리, 옷에서 풍기는 젖은 냄새까지 한꺼번에 가득 차올랐다. 나는 침낭 끝을 꼭 움켜쥐었다. 텐트 안 공기가 무겁게 가라앉으면서 우리 둘 사이의 거리는 손을 뻗으면 닿을 만큼 가까워졌다. 비가 이렇게 거세질 줄은 몰랐습니다. 그의 낮은 목소리가 어둠을 울렸다. 단순한 말이었지만 내 귀에는 속삭임처럼 스며들었다. 나는 무심하게 고개만 끄덕였다. 대답을 하면 더 많은 말이 이어질까 두려웠다. 빗줄기는 점점 굵어져 천 위를 두드렸다. 타닥, 타닥, 쾅. 마치 고막 바로 옆에서 울리는 드럼 소리 같았다. 그 리듬에 맞춰 내 심장도 거칠게 고동쳤다. 그는 잠시 숨을 골랐다. 그리고 조심스럽게 우위의 모자를 벗어 옆에 두었다. 물방울이 텐트 바닥에 또르르 흘러내렸다. 그 작은 소리마저 내 신경을 건드렸다. 내 눈은 저절로 그의 손끝을 따라 움직였다. 장갑을 벗고 드러난 손등, 물에 젖어 붉어진 피부, 그리고 굵게 도드라진 혈관. 왜 그런 사소한 것까지 눈에 들어오는지 나조차 이해할 수 없었다. 죄송합니다. 원래 이럴 생각은 없었는데. 그의 말이 반쯤 잘렸다. 이럴 생각이 없다는 말이 오히려 상상을 불러일으켰다. 나는 고개를 돌려 시선을 피했지만 그가 내 안쪽으로 더 가까이 기울어 오는 기척은 막을 수 없었다. 텐트 안에선 작은 움직임도 크게 느껴졌다. 옷깃이 스칠 때, 손등이 가볍게 닿을 때 나는 전혀 모르는 감각을 경험하는 것 같았다. 그 미묘한 접촉 하나하나가 온몸을 긴장하게 만들었다. 숨소리가 가까워졌다. 빗소리와 겹쳐져도 구분할 수 있었다. 그는 나보다 훨씬 깊고 거친 호흡을 내쉬었고 그 호흡이 내 볼에 닿는 듯 감각을 일으켰다. 나는 침을 삼켰다. 목이 메어 내려가지 않았지만 억지로라도 삼키지 않으면 이 공간이 터져버릴 것 같았다. 여기 너무 좁네요. 그의 말에 나는 움찔했다. 대답 대신 침낭을 더 끌어안았다. 하지만 좁은 공간은 이미 우리를 서로에게 밀어붙이고 있었다. 움직일수록 더 가까워졌고 숨을 내쉴수록
서로의 채취가 뒤섞였다. 텐트 안의 어둠은 모든 것을 은폐해 주었다. 눈빛조차 똑바로 마주치지 않아도 무엇을 원하는지 알 수 있는 분위기였다. 나는 한순간이라도 그를 밀쳐내야 한다는 생각을 했다. 하지만 몸은 그 반대로 굳어져 있었다. 오히려 작은 흔들림에도 심장이 더 크게 반응했고 그 반응이 내 의지를 무너뜨리고 있었다. 그때 바깥에서 번개가 번쩍였다. 순간적으로 텐트 안이 환해졌다. 아주 짧은 순간이었지만 나는 그의 얼굴을 선명하게 보았다. 물에 젖은 머리카락, 축축한 옷, 그리고 눈빛. 그 눈빛은 단순한 호의도 가벼운 장난도 아니었다. 분명한 갈망이 서려 있었다. 천둥이 곧이어 울렸다. 나는 두 눈을 감았다. 빗소리와 함께 터져나온 굉음이 나를 덮쳤다. 그 순간 그의 손이 아주 잠깐 내 손등에 스쳤다. 나는 숨을 멈췄다. 심장이 터질 듯 요동쳤다. 이러면 안 되는데. 내 입에서 무의식적으로 새어나온 말. 하지만 그 말은 금지의 경고가 아니라 오히려 문을 열어주는 속삭임처럼 들렸다. 번개가 사라지자 텐트 안은 다시 어둠으로 잠겼다. 하지만 그 짧은 순간에 본 그의 눈빛은 아직도 내 시야에 남아 있었다. 단순한 시선이 아니었다. 욕망과 갈증, 그리고 무언가를 포기한 사람만이 가질 수 있는 단단한 결심 같은 것이 그 안에 있었다. 나는 침낭을 더 세게 움켜쥐었다. 마치 그것만이 나를 지켜줄 마지막 방패인 것처럼. 하지만 동시에 그 방패가 너무 얇아서 언제든 무너져 버릴 것 같았다. 그의 숨소리가 가까웠다. 빗소리와 겹쳐도 분명히 들렸다. 짙고 무거운 호흡, 축축하게 젖은 옷에서 번져나오는 채취, 그 모든 것이 좁은 공간을 가득 메웠다. 나는 숨을 깊게 들이마셨다가 곧 후회했다. 그 냄새가 내 폐안까지 파고들어 마치 내 것이 되어버린 것 같았다. 이렇게 가까이 있을 줄은 몰랐습니다. 그가 낮게 중얼거렸다. 단순한 말인데도 나는 온몸이 뜨겁게 달아오르는 걸 느꼈다. 나는 애써 웃음 비슷한 소리를 냈다. 좁으니까요. 어쩔 수 없죠. 그 대답은 내가 의도한 것보다 훨씬 더 부드럽고 더 무력하게 흘러나왔다. 천둥이 다시 울렸다. 그 순간 그의 손등이 내 손등에 닿았다. 아주 짧게, 아주 가볍게. 하지만 그 짧은 스침이 내 온몸을 전율하게 했다. 나는 무의식적으로 손을 움찔했지만 완전히 뿌리치지는 못했다. 오히려 더 강하게 움켜쥐려는 내 손의 긴장감이 그에게 전해졌을지도 모른다. 그는 말을 멈췄다. 대신 눈빛으로 나를 탐색했다. 어둠 속이라 선명하진 않았지만 가까운 거리 덕분에 나는 확실히 느낄 수 있었다. 그 눈빛이 내 안쪽을 찌르는 것 같았다. 나는 눈을 피했지만 피하는 순간 더 깊숙이 끌려 들어가는 느낌이 들었다. 빗소리는 점점 더 거세졌다. 마치 외부 세계를 완전히 차단하고 이 작은 텐트 안만 존재하게 만들려는 듯.
밖에서는 아무도 보지 못한다. 아무도 듣지 못한다. 이 순간은 오직 우리 둘만의 것이다. 그 사실이 오히려 더 위험했다. 나가야 할까요? 그가 물었다. 하지만 목소리는 나가기보다는 머무르고 싶다는 의지를 숨기고 있었다. 나는 대답을 하지 못했다. 네라고 하면 모든 게 끝날 테고 아니오라고 하면 되돌릴 수 없는 길로 들어설 것이다. 내 입술은 열리지 않았다. 대신 내 침묵이 그에게는 초대처럼 들렸을 것이다. 그는 천천히 몸을 기울였다. 나는 온몸을 긴장시켰다. 심장이 미친 듯이 뛰어 마치 빗방울 소리와 함께 박자를 맞추는 듯 했다. 가까워지는 체온, 가까워지는 호흡, 그 모든 것이 내 피부를 간지렸다. 이러면 안 되는데. 다시 한번 속삭였다. 하지만 그 말조차 떨림과 함께 흘러나와 경고가 아닌 갈망처럼 들렸다. 그는 그 말을 끝까지 듣지도 않았다. 이미 그의 그림자가 내 위로 덮쳐오기 시작했으니까. 어둠 속에서 우리는 서로를 바라봤다. 눈빛이, 숨결이, 체온이 한 줄로 이어졌다. 빗소리가, 천둥이, 그리고 어둠이 모든 것을 감추어주고 있었다. 나는 두 눈을 감았다. 나는 두 눈을 감았다. 그런데 이상하게도 눈을 감은 어둠은 오히려 더 생생했다. 밖에서 쏟아지는 폭우 소리, 텐트 천위를 두드리는 빗방울의 규칙 없는 리듬, 그리고 아주 가까운 곳에서 들려오는 그의 숨소리. 모든 감각이 눈앞보다도 더 선명하게 살아났다. 그의 숨결이 내 귓가를 스쳤다. 젖은 옷에서 번져나온 체온은 서늘해야 마땅했지만 오히려 내 피부 위를 뜨겁게 덮쳤다. 좁디 좁은 공간, 손을 뻗으면 닿을 거리. 나는 도망칠 수도 외면할 수도 없는 상황에 갇혀 있었다. 안 돼. 내 입술에서 또다시 흘러나온 말. 그러나 그 목소리에는 이미 힘이 없었다. 스스로에게 거는 마지막 경고였지만 떨리는 목소리는 경계라기보다는 갈망의 고백에 가까웠다. 그의 손끝이 내 손등을 스쳤다. 아주 가볍게, 그러나 너무도 강렬하게. 순간적으로 온몸에 전기가 번져나가듯 심장이 굳어버렸다. 나는 숨을 삼키며 손을 움찔했지만 완전히 뿌리치지는 못했다. 오히려 그 짧은 접촉이 다시 오길 은근히 기다리는 자신을 느끼며 더 혼란스러워졌다. 빗소리가 한층 더 요란해졌다. 타다다닥 쾅. 천이를 때리는 소리가 고막을 뒤흔들었고 천둥은 마치 우리만의 죄를 감춰주는 듯 굉음을 터뜨렸다. 밖은 온 세상이 무너지는 듯 소란스러웠지만 이 작은 천막 안은 숨소리 하나, 손끝의 떨림 하나가 세상을 좌지우지하는 전부였다. 나는 본능적으로 침낭을 끌어안았다. 하지만 그것은 더 이상 방패가 아니었다. 움직일수록 엉켜버리고 내 몸을 더 묶어버리는 족쇄였다. 그는 한쪽 무릎을 굽히며 내 쪽으로 더 다가왔다. 옷깃이 스쳤다. 차갑게 젖은 천이 내 팔에 닿았는데 그 순간 그 차가움이 오히려 내 속을 불태웠다.
심장은 미친 듯이 뛰고 있었다. 빗방울이 아무리 요란하게 텐트를 두드려도 내 귀에는 심장 고동 소리가 더 크게 울렸다. 내가 내뱉는 숨은 떨렸고 그 떨림은 그대로 그에게 전해지고 있었다. 숨과 숨이 엉키며 공간은 점점 더 좁아졌다. 그의 시선이 내 얼굴을 붙잡았다. 나는 본능적으로 고개를 돌렸지만 결국 다시 그에게 끌려갔다. 눈과 눈이 마주친 순간 이미 모든 게 늦어버렸다. 거부와 허락, 이성의 경계와 욕망의 불꽃이 한순간에 뒤섞여 번졌다. 나는 스스로를 다잡으려 했지만 몸은 이미 반대로 반응하고 있었다. 그의 손이 내 턱선을 따라 천천히 움직였다. 살짝 떨리고 있었지만 그 떨림이 오히려 더 진심처럼 느껴졌다. 나는 그 떨림에 홀린 듯 꼼짝도 하지 못했다. 심장이 터질 듯 요란하게 뛰고 있었고 그 고동은 비보다도 더 큰 소음이 되어 내 귀를 가득 채웠다. 이러면 정말 내가 말을 끝맺기도 전에 그의 그림자가 나를 덮쳤다. 숨과 숨이 겹쳤다. 공간은 더 이상 두 개의 존재를 허락하지 않았다. 한순간에 공기가 달라졌고 나는 온몸이 무너지는 걸 느꼈다. 밖에서는 천둥이 다시 울렸다. 하늘이 갈라지는 소리에 맞춰 세상은 잠시 정전이라도 된 듯 흔들렸다. 나는 눈을 감았다. 내 안에서 마지막까지 버티던 선이 결국 빗줄기처럼 쏟아져 내려 무너져 버렸다. 그 순간 나는 알고 있었다. 이건 단순한 실수가 아니었다. 그의 손길에 휘말린 게 아니라 나 스스로 선택한 길이라는 걸. 되돌아갈 수 없는 문을 스스로 열고 들어가고 있다는 걸. 심장은 계속 요동쳤다. 그러나 그 두근거림은 두려움이 아니라 오래 잊고 지냈던 생생한 감각이었다. 아내라는 이름 뒤에 감춰왔던 욕망, 억눌러온 갈증이 한꺼번에 터져나왔다. 나는 떨리는 숨을 내쉬며 깨달았다. 이 밤 이후 모든 게 달라질 거라는 걸. 천둥이 다시 한번 세상을 갈라놓았다. 그 굉음이 지나가자 텐트 안은 더 고요해졌다. 고요함이란 말이 무색할 만큼 빗소리는 여전히 요란했지만 그 속에서 나는 오히려 더 명확하게 그의 숨결을 느꼈다. 그의 그림자가 내 위로 겹쳤다. 나는 두 눈을 감았지만 어둠 속에서 오히려 더 선명한 형체가 다가왔다. 축축한 옷깃이 내 피부에 스쳤고 그 차가움은 곧 뜨거운 열기로 변했다. 몸과 몸 사이에는 더 이상 아무것도 남지 않았다. 나는 본능적으로 그의 어깨를 밀쳐내려 했지만 손바닥이 닿자마자 힘이 빠졌다. 젖은 천이 손에 감기며 그 안에서 고동치는 열기가 전해졌다. 나는 그 열기에 빨려 들어가듯 저항을 멈췄다. 우린 이렇게 되면 안 되는데. 나는 떨리는 목소리로 말했다. 하지만 그 말은 바람에 휩쓸린 촛불처럼 금세 꺼졌다. 내 귓가에서 되돌아온 건 그의 짧은 숨소리뿐이었다. 숨과 숨이 겹치며 좁은 공간은 더 이상 두 개의 생명을 구분할 수 없게 되었다.
빗방울은 끊임없이 천을 때리며 리듬을 만들었고 그 리듬에 내 심장은 억지로 맞춰 뛰고 있었다. 한 번, 두 번, 점점 빨라지는 고동. 나는 그 박자가 곧 내 의지의 속도를 따라잡고 있다는 걸 알았다. 그의 손이 내 머리카락을 스쳤다. 젖은 머리카락이 목덜미에 달라붙어 있었고 그가 그것을 조심스레 걷어내는 순간 차갑던 공기가 순식간에 달아올랐다. 나는 숨을 삼켰다. 짧고 얕은 숨이었지만 그 숨조차 그에게 들킬까 두려웠다. 비는 점점 더 거칠어졌다. 텐트 천이 쉴 새 없이 흔들리고 바람은 사방에서 몰아쳤다. 그럼에도 불구하고 그 소라는 오히려 우리를 더 깊이 가려주고 있었다. 세상은 멀어졌고 오직 이 작은 천막 안에서만 시간이 흐르고 있었다. 나는 스스로를 설득하려 했다. 이건 단순한 실수라고, 비 때문에 생긴 착각이라고. 그러나 손끝에 닿는 그의 체온, 가까이 스며드는 숨결은 어떤 변명도 허락하지 않았다. 이건 내가 원하고 있다는 사실을 가장 먼저 내 몸이 증명하고 있었다. 그의 눈빛이 내 눈을 붙잡았다. 깊고 무겁게 가라앉은 눈빛, 갈망과 망설임이 동시에 서려 있는 눈빛. 나는 그 눈빛에서 눈을 뗄 수 없었다. 오히려 더 빨려 들어가 더 깊은 곳으로 가라앉고 있었다. 당신도 느끼고 있죠? 그의 목소리가 낮게 깔렸다. 나는 대답을 하지 않았다. 하지만 내 침묵은 가장 확실한 대답이었다. 그는 그 사실을 알았고 나 역시 알았다. 순간 번개가 다시 텐트 안을 환하게 비췄다. 빛이 사라지자 우리는 완전히 어둠에 잠겼다. 그 어둠 속에서 나는 더 이상 내 몸을 지탱할 힘을 잃었다. 금이 간 벽은 무너졌고 균열은 더 이상 봉합할 수 없었다. 나는 눈을 감은 채 숨을 내쉬었다. 그리고 깨달았다. 우리가 지금 만드는 소리는 빗소리에 묻혀 세상에 닿지 않을 거라는 걸. 하지만 내 안에서 무너져 내린 경계와 스스로의 배신은 영원히 기억될 거라는 걸. 그의 팔이 내 허리를 감쌌다. 젖은 옷이 피부에 달라붙으며 차갑게 파고들었지만 그 차가움은 곧 뜨거운 열기로 변해 내 몸을 감싸왔다. 나는 본능적으로 몸을 움츠렸지만 곧 그 품 안에 더 깊이 파고들고 있는 자신을 발견했다. 좁은 텐트 바닥 위에서 우리는 마주 누워 있었다. 서로의 얼굴이 너무 가까워 시선을 피하는 것이 오히려 더 어려웠다. 숨과 숨이 부딪히며 공기는 점점 더 뜨거워졌다. 빗방울은 여전히 천 위를 두드리고 있었지만 그 소리조차 우리의 심장 고동에 묻혀버렸다. 이러면 안 되는 거 아시죠? 나는 낮게 속삭였다. 하지만 내 목소리는 떨렸고 그 떨림은 경고가 아니라 갈망처럼 들렸다. 그의 눈빛이 대답 대신 나를 더 깊숙이 끌어당겼다. 팔과 다리가 뒤엉켰다. 좁은 공간에선 작은 움직임조차 크게 느껴졌다. 그의 무릎이 내 다리를 스치고 손끝이 내 등을 따라 움직일 때마다 온몸이 전율했다.
나는 침낭을 놓아버렸다. 더 이상 방패가 필요하지 않았다. 오히려 그 얇은 천이 우리 사이를 막는 벽처럼 느껴졌다. 천둥이 다시 울렸다. 하늘이 갈라지는 굉음에 맞춰 내 안의 이성도 또 한 번 무너져 내렸다. 나는 눈을 감았다. 그 순간 모든 감각은 한 방향으로 쏠렸다. 그의 체온, 그의 숨결, 그리고 내 몸 안에서 터져나오는 설명할 수 없는 갈증. 나는 스스로를 속이고 싶었다. 이건 단지 빛 때문에, 외로움 때문에 생긴 착각이라고. 하지만 그 착각을 붙잡고 있기엔 그의 품이 너무도 선명했다. 그 안에서 나는 현실보다 더 현실 같은 뜨거움을 느끼고 있었다. 그의 손이 내 뒷머리를 감싸쥐었다. 머리카락이 젖어 차갑게 달라붙어 있었는데 그 손길은 오히려 따뜻했다. 나는 본능적으로 그 손길에 몸을 맡겼다. 내 심장이 미친 듯이 뛰었지만 더 이상 두려움이 아니었다. 비가 텐트 위에서 쏟아지고 있었다. 하지만 그 빗소리는 이제 더 이상 외부의 소음이 아니었다. 마치 우리만의 리듬처럼 금지된 순간을 더 깊게 몰아넣는 배경음이 되고 있었다. 돌아갈 수 없을 겁니다. 내 속마음이 입술 사이에서 흘러나왔다. 그는 대답하지 않았다. 대신 더 강하게, 더 깊게 나를 끌어안았다. 나는 눈을 감은 채 스스로의 무너짐을 느꼈다. 죄책감과 쾌락, 두려움과 갈망이 한데 뒤엉켜 있었다. 그리고 그 뒤엉킴이 곧 우리를 집어삼키고 있었다. 밖의 세상은 몰랐다. 오직 이 작은 천막 안에서만 새로운 세계가 열리고 있었다. 나는 그 세계 속에서 점점 더 깊이 빠져들고 있었다. 그의 손끝이 젖은 재킷을 조심스럽게 벗겨내자 차갑던 옷감이 피부에서 천천히 떨어져 나갔다. 옷이 떨어져 나간 자리에는 서늘한 공기가 스며들었고 그 공기를 곧장 덮친 건 그의 손길이었다. 나는 본능적으로 숨을 삼켰다. 차갑고 뜨거운 감각이 동시에 내 안을 흔들며 더 이상 어디에도 도망칠 수 없음을 일깨워 주었다. 나도 모르게 그의 젖은 셔츠 자락을 움켜쥐었다. 축축한 천은 손가락 사이에서 미끄럽게 흘러내렸고 결국 내 손끝은 그의 피부에 닿았다. 그 순간 심장이 폭발하듯 요동쳤다. 고개를 돌려보려 했지만 이미 그의 그림자가 나를 완전히 둘러싸고 있었다. 그 가까움은 이제 피할 수 있는 것이 아니었다. 빗소리는 점점 더 거칠어졌다. 폭우가 천 위를 세차게 때리며 세상의 모든 소음을 삼켜버렸다. 천둥이 간헐적으로 울려 퍼지며 마치 금기를 덮어주는 심판의 종소리처럼 울려 퍼졌다. 밖의 세상은 사라지고 이 좁은 텐트 안만 존재하게 되었다. 나는 스스로에게 속삭였다. 아무도 모른다. 아무도 알 수 없다. 지금 이 순간은 우리 둘만의 것이다. 정말 여기서 이래도 될까요? 내 목소리는 분명히 경고였지만 떨림이 가득 묻어 있었다. 그 떨림은 금지의 목소리가 아니라 오히려 초대처럼 들렸다. 그는 대답하지 않았다.
대신 나를 더 강하게 끌어안았다. 그 품 안에서 나는 더 이상 스스로의 의지를 주장할 수 없었다. 옷이 하나둘 벗겨져 나갔다. 젖은 껍질이 떨어져 나가듯 차갑게 달라붙었던 천이 사라질 때마다 내 피부는 그의 체온에 적나라하게 노출되었다. 처음엔 낯설고 어색했던 그 열기가 점점 익숙해졌다. 내 호흡은 얕아졌고 그 얕은 호흡조차도 그의 숨결과 뒤섞였다. 나는 눈을 감았다. 그 순간 내 귀에 들려온 건 빗소리와 그의 거친 호흡뿐이었다. 그 두 가지 소리가 마치 세상의 전부인 듯 내 의식을 잠식해갔다. 내 안에서 죄책감이 비명을 질렀다. 멈춰야 해. 아직 늦지 않았어. 하지만 그 비명조차 빗줄기에 휩쓸려 흔적도 없이 사라졌다. 내 몸은 이미 거부하지 않고 있었다. 오히려 더 깊이 빠져들고 있었다. 돌아갈 수 없어요. 내 속마음이 무심코 입술을 타고 흘러나왔다. 그는 멈추지 않았다. 대신 그 말이 오히려 우리 사이의 마지막 벽을 완전히 허무는 신호가 되었다. 그의 품은 더 단단해졌고 나는 더 이상 스스로의 경계조차 기억하지 못했다. 그의 이마가 내 이마에 닿았다. 젖은 머리카락이 피부에 붙었고 그 촉감이 이상할 만큼 선명하게 다가왔다. 나는 두 눈을 떴다. 그와 눈이 마주친 순간 모든 갈등이 증발했다. 남은 건 오직 하나의 감정, 갈망이었다. 그 갈망은 나를 삼켜버렸다. 나는 더 이상 발버둥치지 않았다. 오히려 그 갈망 속으로 몸을 던졌다. 빗소리는 점점 더 커졌고 텐트는 우리를 감추듯 흔들렸다. 마치 세상이 일부러 이 장면을 감춰주려는 듯 소란스러운 자연이 우리를 가려주고 있었다. 남편도 가정도 이름도 모두 멀어졌다. 내게 남은 건 오직 이 순간, 이 금지된 밤, 그리고 눈앞에 그 남자뿐이었다. 그의 손길은 점점 더 대담해졌고 내 몸은 그 손길을 더는 거부하지 않았다. 내 숨은 점점 더 가빠졌고 그 숨은 그의 숨과 하나로 섞여버렸다. 나는 속으로 마지막 질문을 던졌다. 정말 이 길 끝에 무엇이 있을까? 돌아갈 길은 이미 사라졌다. 답은 필요하지 않았다. 이미 나는 그 길 위에 온몸을 던지고 있었으니까. 빗소리가 천을 가득 메웠다. 그리고 그 소리는 마치 우리의 비밀을 영원히 지워줄 것처럼 요란하게 울려 퍼지고 있었다. 빗소리는 여전히 거칠게 천을 두드리고 있었다. 하지만 내 귀에 가장 크게 울린 건 그의 심장이었다. 내 몸과 겹쳐진 그의 심장 고동이 내 안으로 그대로 전해져 왔다. 그 고동은 내 심장과 부딪히며 점점 더 빠른 박자를 만들어냈다. 나는 숨을 몰아쉬었다. 짧고 얕은 숨이었지만 그 숨마저도 그의 숨과 얽혀 더 깊은 울림을 만들었다. 옷은 이미 절반 이상 벗겨져 있었다. 젖은 천이 바닥에 축 늘어져 있었고 남은 옷마저 우리를 구분하지 못할 만큼 젖어 있었다. 피부와 피부가 맞닿을 때마다
차갑던 공기가 뜨겁게 바뀌었다. 그 감각은 너무도 선명해 더는 외면할 수 없었다. 나는 스스로에게 수십 번 되뇌었다. 이건 잘못이야. 멈춰야 해. 그러나 몸은 이미 다른 대답을 내고 있었다. 내 팔은 그를 더 붙잡고 있었고, 내 다리는 본능적으로 그를 향해 당겨지고 있었다. 머리로는 아니라고 외쳤지만 심장은 덜하고 고동치고 있었다. 당신도 느끼죠? 그의 목소리가 낮게 깔렸다. 나는 대답하지 않았다. 대신 눈을 감았다. 그 순간 내 몸은 더 솔직하게 반응했다. 침묵이야말로 가장 확실한 대답이었다. 천둥이 크게 울렸다. 하늘이 갈라지는 소리에 맞춰 내 안의 마지막 자존심도 산산이 부서졌다. 나는 그에게서 눈을 피하지 않았다. 오히려 더 가까이 다가갔다. 우리 사이에 남아있던 마지막 거리마저 지워졌다. 좁은 텐트 안 우리는 서로의 그림자가 되었다. 팔과 다리가 엉켰고 움직일수록 더 얽혔다. 빗방울이 천 위에서 터져내리는 소리와 우리의 심장 고동이 뒤섞였다. 나는 세상의 모든 소리를 잊고 있었다. 남편도, 집도, 내가 살아온 모든 날도 그 순간에는 존재하지 않았다. 오직 지금 이 밤, 이 금지된 순간만이 있었다. 돌아가면 어떻게 될까요? 내 입에서 흘러나온 말은 두려움이었다. 하지만 그는 아무 대답도 하지 않았다. 대신 더 강하게 나를 끌어안았다. 그 침묵은 대답보다 더 확실한 선언이었다. 나는 눈을 감았다. 내 안에서 갈망이 폭발했다. 죄책감은 여전히 남아 있었지만 그 죄책감마저 쾌락의 불길에 삼켜지고 있었다. 내가 무너지는 소리를 나는 분명히 들을 수 있었다. 그 순간 나는 깨달았다. 이건 단순히 한 번의 실수가 아니라는 걸, 이미 되돌릴 수 없는 길을 선택한 것이라는 걸, 이 선택은 내 삶을 송두리째 흔들어 놓을 거라는 걸. 그러나 나는 멈추지 않았다. 오히려 그 파국을 향해 몸을 내던지고 있었다. 그와 함께라면 그 끝이 어디든 상관없다고 내 안에 또 다른 목소리가 속삭였다. 밖에서는 여전히 폭우가 쏟아지고 있었다. 천둥과 번개가 요란하게 울려 퍼지고 있었지만 그 소라는 우리를 더 깊은 어둠 속으로 감췄다. 나는 그 어둠 속에서 스스로를 잃어가고 있었다. 빗소리가 조금씩 잦아들고 있었다. 한참 동안 세상을 집어삼킬 듯 요동치던 폭우가 이제는 숨을 고르듯 약해졌다. 마치 무언가를 예고하듯 텐트 위에 떨어지는 물방울은 리듬을 잃고 느리게 흘러내렸다. 나는 그의 품에 기대어 앉아 있었고 몸은 여전히 뜨겁게 달아올라 있었다. 숨은 가빠르고 심장은 미친 듯이 뛰고 있었지만 그와 맞닿은 체온 속에서 이상한 평온이 스며들었다. 마치 세상에 우리 둘밖에 남지 않은 듯 이 순간만은 영원히 이어질 것 같았다. 그러나 마음 한구석에서는 알 수 없는 불안이 점점 커져갔다. 그 불안은 빗소리가 멎을수록 더 선명해졌다. 이제 어떻게 할 거죠? 나는 떨리는 목소리로 물었다.
그는 대답하지 않았다. 대신 내 손을 꼭 쥐었고 눈을 피했다. 그 짧은 침묵이 오히려 수천 마디 말보다 무겁게 내 어깨 위로 내려앉았다. 나는 알았다. 우리는 이미 돌아갈 수 없는 길 위에 서 있다는 걸. 단순한 실수도 한순간의 착각도 아니었다. 오늘 이 밤 우리는 선택을 해버렸다. 그리고 그 선택은 우리 삶 전체를 송두리째 흔들어 놓을 것이다. 나는 불안에 떨며 그의 품에서 몸을 때려 했다. 그러나 그는 더 강하게 나를 끌어안았다. 그 품 안에서 나는 다시 무너졌다. 이제는 그 따뜻함마저 독처럼 느껴졌다. 버리고 싶으면서도 놓지 못하는 달콤하면서도 치명적인 독. 그때였다. 멀리서 흙길을 밟는 소리가 들렸다. 툭툭. 묵직한 발자국이 점점 가까워지고 있었다. 나는 심장이 멎는 듯 굳어버렸다. 온몸의 감각이 빗방울 하나하나에까지 곤두섰다. 설마 아니겠지. 그러나 본능은 이미 답을 알고 있었다. 텐트 입구에 그림자가 드리워졌다. 천천히 그러나 확실하게. 그리고 이어지는 지퍼 소리. 지잉. 나는 숨조차 쉴 수 없었다. 입구가 열리자 낯설지 않은 목소리가 텐트 안을 가득 채웠다. 여보, 여기 있었어? 순간 세상이 멈췄다. 숨결도 심장도 모든 소리가 사라지고 오직 그의 목소리만이 내 귀에 맴돌았다. 나는 고개를 들 수조차 없었다. 그러나 이미 모든 것이 들켜 있었다. 입구에 서 있던 사람은 다름 아닌 내 남편이었다. 젖은 우비차림, 손에는 아직 비가 흘러내리고 있었다. 그러나 그의 눈빛은 비보다 더 차갑고 날카로웠다. 그 눈빛이 내 몸을 그리고 내 옆에 앉아 있는 남자를 꿰뚫었다. 내 입술이 떨렸다. 무언가 말하려 했지만 목구멍에서 나온 건 짧은 신음 같은 숨소리뿐이었다. 아. 남편은 한동안 아무 말도 하지 않았다. 그 고요가 오히려 천둥보다 무섭게 울렸다. 그의 시선은 우리의 젖은 옷, 엉킨 머리카락, 서로의 품에 기대어 있는 모습을 모두 훑쳤다. 그 순간 내 심장은 미쳐버릴 듯 뛰었다. 이윽고 남편의 입꼬리가 비틀렸다. 웃음이었지만 그 웃음은 낯설고 차가웠다. 좋아. 끝까지 이렇게 나올 줄은 몰랐네. 그 한마디가 내 가슴을 찢었다. 그는 더 이상 소리치지도 분노를 터뜨리지도 않았다. 오히려 그 침착함이 더 끔찍했다. 마치 오래전부터 이 순간을 예감이라도 한 듯한 표정이었다. 나는 손을 뻗었지만 남편은 한 발 물러섰다. 그 거리가 칼날처럼 느껴졌다. 그의 눈빛은 이미 내게서 등을 돌리고 있었다. 그때 남편의 시선이 내 옆에 남자에게 천천히 옮겨갔다. 당신 회사에서 본 적 있지. 남편의 목소리는 낮았고 낯설었다. 그는 괜히 헛기침을 했다. 그날 회식에 잠깐. 남편은 짧게 웃었다. 잠깐? 오늘은 제법 길었겠네. 공기가 얼어붙었다. 나는 이제야 깨달았다.
이 남자가 전혀 모르는 사람이 아니었다는 사실을. 남편이 우비 주머니에서 비닐에 쌓인 작은 물건을 꺼냈다. 검은 액정이 반짝였다. 휴대폰이었다. 녹화는 오래전부터 하고 있었어. 그는 담담하게 말했다. 위치 공유도 켜져 있었고 예약 내역도 봤지. 오늘 내가 혼자 올 리 없다는 건 곧 알았어. 나는 숨이 막혔다. 당신 언제부터? 너의 혼자가 아니던 밤부터. 남편은 더 이상 내 눈을 보지 않았다. 증거가 필요했어. 내가 부정할 수 없는. 그의 말이 끝나기도 전에 또 다른 발소리가 가까워졌다. 관리소 쪽에서 손전등 불빛이 어둠을 가르며 다가왔다. 신고받고 왔습니다. 낮고 무심한 목소리. 캠핑장 관리인이었다. 남편은 고개를 끄덕였다. 민원 처리라고 해두죠. 시끄러웠을 테니까. 나는 몸을 웅크렸다. 수치가 한꺼번에 몰려왔다. 그는 내 어깨에 담요를 덮어주었다. 차갑지도 따뜻하지도 않은 손길. 감기 걸리면 병원비도 청구해야 하니까. 남편의 말은 비수처럼 스쳤다. 내 옆에 남자가 입을 열었다. 죄송합니다. 남편은 손을 들었다. 변명은 변호사 앞에서. 그는 관리인에게 시선을 돌렸다. 차량 번호는 이미 기록해 두었습니다. CCTV도 있겠죠. 관리인은 난감한 얼굴로 고개를 끄덕였다. 빗줄기는 거의 멈췄다. 그러나 내 안의 폭우는 이제 시작이었다. 남편이 나를 바라보았다. 오래된 정이라고 부를 수 있는 마지막 빛이 그 눈동자에서 꺼지고 있었다. 내일 서류 보자. 짧은 한마디. 이혼이라는 단어는 나오지 않았지만 충분히 들렸다. 그가 텐트 입구를 젖히고 밖으로 나가자 젖은 흙 냄새가 한꺼번에 스며들었다. 나는 본능적으로 그를 부르려 입을 열었지만 목소리는 나오지 않았다. 뒤늦은 발걸음 소리, 멀어지는 타이어 소리, 다시 깊어지는 산의 어둠. 옆에 있던 남자가 조심스럽게 말했다. 죄송합니다. 정말로. 나는 고개를 저었다. 아니요. 미안해야 할 사람은 나예요. 그 말이 참을 수 없을 만큼 공허했다. 책임을 나눌 수도 덜 수도 없다는 걸 알면서도 입 밖으로 새어나왔다. 휴대폰 화면이 내 무릎 위에서 진동했다. 알림창에 남편의 메시지가 떠 있었다. 오늘 밤 내가 스스로 선택한 거야. 내가 아니라. 짧은 문장이었지만 그 문장 속에는 우리의 지난날, 오늘, 그리고 내일이 모두 들어 있었다. 나는 텐트 지퍼를 올렸다. 안은 다시 조용해졌다. 빗방울이 마지막 몸부림처럼 천을 몇 번 두드리더니 완전히 사라졌다. 정막이 찾아왔다. 그러나 그 정막은 쉼이 아니라 판결이었다. 나는 침낭을 끌어안고 몸을 말았다. 자백 같지도 변명 같지도 않은 말들이 목구멍에서 맴돌다가 사라졌다. 눈을 감으면 그의 품이 떠오르고 눈을 뜨면 남편의 눈빛이 박혔다. 어느 쪽도 내가 살 수 있는 곳이 아니었다. 새벽이 다가왔다.
산새가 조금 이르게 울었다. 어둠이 걷히기 전에 나는 텐트를 접었다. 손이 떨려 팩이 제대로 뽑히지 않았다. 젖은 땅이 손가락에 달라붙었다. 짐을 차에 싣는 동안 나는 수십 번 뒤를 돌아봤다. 그러나 누구도 오지 않았다. 도로로 내려가는 길, 안개가 낮게 깔려 있었다. 헤드라이트가 안개를 파고들며 좁은 길을 만들었다. 나는 그 길을 따라 내려가면서 깨달았다. 지옥은 소리 없이 시작된다는 것을. 심판은 번개처럼 내리치는 게 아니라 서류와 도장과 말 없는 침묵으로 완성된다는 것을. 휴게소에 차를 세우고 거울을 보았다. 창백한 얼굴, 젖은 머리칼, 밤새 울지 못한 눈. 나는 한참 동안 나를 바라보다가 천천히 휴대폰을 꺼냈다. 남편에게 메시지를 쓰려다 지웠다. 다시 쓰고 또 지웠다. 마침내 단 한 줄만 남겼다. 그날의 비소리를 평생 잊지 못할 거야. 전송 버튼을 누르지는 못했다. 화면을 끄자 차 안이 어둠으로 가라앉았다. 나는 엔진을 걸고 다시 길에 올랐다. 뒤에서 여명이 밀려왔다. 산 능선이 흐릿하게 모습을 드러냈다. 밤은 끝났지만 끝이 아니었다. 진짜 밤은 이제부터였다. 낮에 얼굴을 하고 다가오는 밤, 서류에 적힌 문장들로 시작되는 밤. 나는 엑셀을 밟았다. 차는 묵묵히 앞으로 나아갔다. 라디오를 켤까 하다가 그만두었다. 오늘은 어떤 음악도, 어떤 말도 나를 덜 아프게 하지 못할 것이다. 그래도 간신히 숨을 들이켰다. 그리고 스스로에게 말했다. 나는 내가 한 선택의 전부를 견딜 것이다. 그 말이 유일하게 할 수 있는 다짐이었다. 비가 그친 하늘 아래 나는 지옥의 문턱을 지나 현실로 진입하고 있었다. 그리고 나는 안다. 오늘의 선택이 내일의 형벌이 되고 형벌은 다시 나를 바꾸리라. 나는 끝내 빠지지 않을 흔적이 되어 남을 것이다.